హలో ఫ్రెండ్స్, వెల్కమ్ టు టెక్ఫాక్స్ ఇన్ తెలుగు యూట్యూబ్ ఛానల్. నేను మీ రఫీ. ఫ్రెండ్స్, ఈరోజు నేను మీకు ఒక భయంకరమైన లూట్ గురించి చెప్తాను. నేను రీసెంట్గా ఒక 3 days బ్యాక్ చేసిన ఒక లూట్ గురించి. దాదాపు 37,000 రూపాయల ఫోన్ నేను కేవలం 16,000 రూపాయల బడ్జెట్లోనే కొన్నాను. ఆ లూట్ ఏంటని చెప్పడానికంటే ముందు ఇలాంటి లూట్ డీల్స్ కోసం మీరు అర్జెంటుగా కింద డిస్క్రిప్షన్లో మన టెలిగ్రామ్ డీల్స్ గ్రూప్ ఒకటి ఉంటుంది. దాంట్లో జాయిన్ అయిపోండి. ఇలాంటి డీల్స్ అనేది స్పాంటేనియస్గా వస్తూ ఉంటాయి. 1 minute, 2 minutes, 5 minutes ఇలా కూడా మీకు లూట్స్ అనేవి వెళ్ళిపోతూ ఉంటాయి. అండ్ ఈరోజు కూడా మీకు శాంసంగ్ సంబంధించిన ఒక 49 inches QLED టీవీ దాదాపు 93,000 రూపాయలు ఉన్న టీవీ కేవలం 45,000 రూపాయలకు వచ్చింది. చాలామంది కొనుక్కున్నారు. అండ్ ఇప్పుడు వెంటనే అది మీకు వితిన్ షార్ట్ టైంలో ఒక 5 minutes, 10 minutesలో అది మళ్ళీ 70,000 రూపాయలకు పెట్టేశారు. ఇదే టీవీ ఆఫ్లైన్లో దగ్గర 70 నుంచి 80,000 రూపాయల బడ్జెట్లో కూడా ఉంది. అది కేవలం మీకు విత్ కార్డ్ ఆఫర్ అయితే కొంతమందికి 43,000 రూపాయలకి వచ్చింది. ఇలాంటి డీల్స్ తెలుసుకోవాలంటే మీరు స్పాంటేనియస్ డీల్స్ అని తెలుస్తూ ఉంటాయి. డీల్స్ గ్రూప్లో ఫాలో అయిపోండి. అప్పుడే మీకు ఒక ఫుల్ క్లారిటీ అయితే వస్తుంది. ఎందుకంటే నేను పెడతా ఉంటాను, వీడియో పెడతాను, తర్వాత చాలామంది ఫేక్ అని చెప్తున్నారు. ఇది ఫేక్ కాదు. అండ్ ఈరోజు నేను చేసిన లూట్ కూడా మీకు IQOO సంబంధించిన అఫీషియల్ వెబ్సైట్లో లూట్. ఇది కేవలం నాకు 16,000 రూపాయల బడ్జెట్లోనే వచ్చింది. దాదాపు 37,000 రూపాయలు ఉండే ఫోన్ ఇది IQOO 3 మొబైల్. నేను మొన్న వీడియో చేశాను కదా, అదే ఇది. కాకపోతే చాలామందికి దొరకలేదు. దొరకకపోతే మీరు ఫాస్ట్గా ఉంటే మీకు దొరుకుతుంది. కొంతమంది కొనుక్కున్నారు, చాలామంది నాకు ఫోటోలు కూడా పెడుతున్నారు. అండ్ నాది కూడా ఈరోజు డెలివరీ అయిపోయింది. అండ్ చాలామందికి కొన్ని డౌట్స్ ఉన్నాయి. ఇది సెకండ్ హ్యాండ్ మొబైల్ పంపిస్తున్నారా అని అడుగుతున్నారు. అండ్ ఇది అఫీషియల్ వెబ్సైట్ ఏనా అని అడుగుతున్నారు. అఫీషియల్ వెబ్సైట్లో కొన్నాను. ఇది సెకండ్ హ్యాండ్ మొబైల్ అయితే కాదు, డైరెక్ట్ కొత్త మొబైలే పంపిస్తున్నారు. అండ్ వాడేసిన మొబైల్స్ ఇలాంటివి కూడా డ్యామేజ్ ఉన్న మొబైల్స్ ఇలాంటివి అయితే రావట్లేదు. కొత్త ఫోన్ వస్తుంది. అదే ఇప్పుడు మీకు అన్బాక్సింగ్ చేసి చూపిస్తాను. అందుకే మళ్ళీ చెప్తున్నాను, ఇలాంటి లూట్ డీల్స్ తెలుసుకోవాలంటే మన టెలిగ్రామ్ డీల్స్ గ్రూప్లో ఫాలో అయితేనే ఇలాంటి లూట్స్ అనేవి తెలుస్తూ ఉంటాయి. ఈరోజు నేను IQOO 3 మొబైల్ని కేవలం 16,000 రూపాయల బడ్జెట్లో కొన్నాను. ఇప్పుడు దీన్ని మీకు అన్బాక్సింగ్ చేసి దీంట్లో ఉన్న కొన్ని బేసిక్ ఫీచర్స్ గురించి చెప్తాను. ఎందుకంటే మళ్ళీ రెగ్యులర్ అన్బాక్సింగ్ చేసుకుంటూ పోయినాం అనుకోండి, ఇది ఆల్మోస్ట్ 1 year బ్యాక్ మొబైల్. ఇప్పుడు దీన్ని మీకు అన్బాక్సింగ్ రెగ్యులర్ స్టైల్లో చేసినా మీకు బోర్ కొడుతుంది. చూడటానికి కూడా ఎంత ఇంట్రెస్టింగ్ అయితే ఉండదు. జస్ట్ బేసిక్గా ఈ బాక్స్లో మనకి ఏమేమి వస్తాయి అండ్ దీంట్లో ఫీచర్స్ ఏంటి, డిజైన్ ఎలా ఉంది, మీరు అన్నట్టు అది సెకండ్ హ్యాండ్ మొబైలా లేకపోతే వాడేసిన మొబైలా, డ్యామేజ్ ఉన్న మొబైలా, ఇవన్నీ కూడా మీకు చూపిస్తాను. సో ఇది ఇలా మనకు ఒక స్పెషల్ బాక్స్ ప్యాకేజ్ వస్తుంది IQOO నుంచి. పైన IQOO బ్రాండింగ్ ఉంటుంది. జస్ట్ ఒక గిఫ్ట్ ప్యాకేజ్ లాగా ఇచ్చారు. దీని లోపల మనకి ఒక IQOO మొబైల్కి సంబంధించిన బాక్స్ ఉంటుంది. వీళ్ళ స్పెషల్ డిజైన్ బాక్స్ ఇది. ఆల్రెడీ మీరు IQOO 7, IQOO Z3 ఇలాంటి డిజైన్తోనే వస్తుంది. అండ్ చాలామంది అడుగుతున్నారు ఇది ఎప్పుడు మ్యానుఫ్యాక్చరింగ్ చేశారన్న, కనీసం కొంచెం చూసి చెప్పు అని చెప్పి. ఇది ఇప్పుడు మీకు బాక్స్ మీద నాకు ఇక్కడ ఏమైనా ఉందంటే February 2020 అని ఉంది. అంటే దాదాపు 1 year బ్యాక్ మ్యానుఫ్యాక్చరింగ్ చేసిన మొబైలే. రీసెంట్ టైమ్స్లో అయితే వీళ్ళు మ్యానుఫ్యాక్చరింగ్ అయితే చేయలేదు. నాకు తెలిసి ఇది స్టాక్ క్లియరెన్స్ సేల్ అనుకుంటున్నాను. అందుకే అంత తక్కువగా పెట్టారు. 37,000 రూపాయల ఫోన్ మీకు 17,000 రూపాయలకు పెట్టి మళ్ళీ కార్డ్ ఆఫర్లు ఇలాంటివి ఇస్తున్నారంటే ఖచ్చితంగా ఇది మీకు స్టాక్ క్లియరెన్స్ సేల్ అని అనుకోవాలి. అండ్ చాలామంది 5G మొబైల్స్ బుక్ చేసుకున్నవి క్యాన్సిల్ అయిపోతున్నాయని చెప్తున్నారు. 5G మొబైల్స్ అయితే చాలామంది క్యాన్సిల్ అయిపోయినాయి. నేను మాత్రం 4G వేరియంటే కొన్నాను. స్నాప్డ్రాగన్ 865 ప్రాసెసరే, 4G వేరియంట్ మాత్రమే కొన్నాను. ఇది నాకు 8GB + 128GB బేస్ వేరియంటే కొన్నాను. హయ్యర్ వేరియంట్స్ కూడా చాలామంది డెలివరీ అయినాయి. కొంతమంది 5G వేరియంట్స్ కూడా డెలివరీ అయినాయి, కానీ కొంతమందికి మాత్రం అది క్యాన్సిల్ అయిపోతుందని చెప్తున్నారు. సో ఇదైతే నాకైతే క్లియర్గా డెలివరీ అయింది. అండ్ కొత్త బాక్స్ వచ్చింది మనకి. సీల్ బ్రేక్ చేసి చూస్తే లోపల మీకు ఫోన్ ఉంటుంది. ఫోన్తో పాటు ఒక చిన్న ప్యాకెట్ ఉంటుంది. ఈ ప్యాకెట్లో మీకు ఛార్జింగ్ కేబుల్ ఉంటుంది. అలాగే మీకు సిమ్ ఎజెక్టర్ పిన్ లాంటివి ఉంటే పేపర్ వర్క్ ఉంటుంది. ఇక్కడ ఇంట్రెస్టింగ్ పాయింట్ ఏంటంటే IQOO వెబ్సైట్లో మీకు ఈ ఛార్జింగ్ కేబుల్ ఒక్కటే. ఇది కొంచెం డిజైన్ డిఫరెంట్గా ఉంటుంది. క్యాప్సూల్ స్టైల్లో ఉంటుంది, సైడ్కి ఉంటుంది. గేమ్ ఆడుతున్నప్పుడు మీకు ఎలాంటి ప్రాబ్లం లేకుండా ఉండడం కోసం ఇలాంటి డిజైన్తో తీసుకొచ్చారు. అలాగే ఛార్జర్ మీకు దగ్గర 2,000 రూపాయలు ఉంటుంది. 55 watts ఫాస్ట్ ఛార్జరు. అండ్ దీంట్లో ఒక ప్రీమియం క్వాలిటీ రెగ్యులర్ ఇయర్ ఫోన్స్ ఒకటి ప్రొవైడ్ చేశారు. దీని ప్రైస్ 3,000 రూపాయలు ఉంటుంది. ఇవి మూడే దగ్గర మీకు దాదాపు ఒక 7,000 రూపాయలు, 6,000 రూపాయలు మీకు కనిపిస్తున్నాయి కదా. అంటే మీరు కొన్న పర్చేజ్లో 17,000 రూపాయల్లో ఇది దాదాపు ఒక 40% అమౌంట్ ఇక్కడే క్లియర్గా కనిపిస్తుంది కదా. సో కేవలం యాక్సరీస్కే ఎంత ప్రైజు, ఫోన్ కూడా మనకి కేవలం 17,000 రూపాయలకే వచ్చిందనమాట. అండ్ ఇది స్నాప్డ్రాగన్ 865 ప్రాసెసర్తో వస్తుంది. అండ్ మీకు ఫోన్ మనకి బాక్స్లో ఫోన్ ఉంటుంది. ఫోన్తో పాటే 55 watts ఛార్జర్, ఒక ఛార్జింగ్ కేబుల్, Type-C కేబుల్, గేమింగ్ డిజైన్తో తీసుకొచ్చారు వీళ్ళు. ఇది బాక్స్లో వచ్చిన కంటెంట్ అనమాట. ఇప్పుడు మనం ఈ ఫోన్ బూట్ చేద్దాం. బూట్ చేసేటప్పుడే దీనికి సంబంధించి కొన్ని టెక్నికల్ డీటెయిల్స్ చెప్తాను. ఈ ఫోన్లో ఉన్నవి అవి మీరు ఫాలో అవ్వండి. దీంట్లో 6.44 inches Full HD రెజల్యూషన్తో సూపర్ AMOLED డిస్ప్లే ఉంటుంది. ఇది సామ్సంగ్ E3 గ్రేడ్ డిస్ప్లే అనమాట. చాలా ప్రీమియంగా ఉంటుంది సామ్సంగ్ డిస్ప్లేది. E3 గ్రేడ్ ఇది. ఇప్పుడు లేటెస్ట్ E4 కూడా అవైలబుల్గా ఉంది. మీరు MI 11X ఆ మొబైల్లో చూసారు కదా E4, దానికంటే బిఫోర్ వర్షన్ ఇది. 1 year బ్యాక్ కదా, అదే ఉంది అప్పుడు. అండ్ ఇది మీకు కార్నింగ్ గొరిల్లా గ్లాస్ వెర్షన్ 6తో ప్రొటెక్ట్ చేశారు. అండ్ దీంట్లో మీరు
అండర్స్టాండ్ చేసుకోవాల్సిన పాయింట్ ఏంటంటే ఇది రెగ్యులర్ 60 హెడ్జ్ రిఫ్రెష్ రేట్తోనే ఉంటుంది, 120 హెడ్జ్ 90 హెడ్జ్ అయితే కాదు. ఆ పాయింట్ అయితే మీరు గుర్తుపెట్టుకోండి. ఇన్ డిస్ప్లే ఫింగర్ ప్రింట్ సెన్సార్తో వస్తుంది, HDR10+ కూడా సపోర్ట్ చేస్తుంది. అండ్ ఈ ఫోన్లో ఉన్న మేజర్ ఇంకొక కీ పాయింట్ ఏంటంటే మీకు దీనికి 4D గేమ్ వైబ్రేషన్స్ ఉంటాయి. మీరు పబ్జీ కానీ అదే బ్యాటిల్ గ్రౌండ్స్ కానీ లేదంటే కాల్ ఆఫ్ డ్యూటీ ఆడుతున్నప్పుడు, మీరు గన్ షాట్ కొడుతున్నప్పుడు ఇలాంటివి 4D వైబ్రేషన్ టచ్ బటన్స్ ఉంటాయి. మీకు చాలా బాగా యూజ్ అవుతాయి. మీకు గేమ్ ఆడుతున్నప్పుడు మీకు ట్రిగ్గర్స్ లాగా యూజ్ అవుతాయి అనమాట. ఇది మాత్రం ఒక కిల్లర్ ఫీచర్ అని చెప్పాలి ఈ ఫోన్లో. అండ్ దీంట్లో ప్రాసెసర్ మీకు Qualcomm Snapdragon 865 ప్రాసెసర్ ఉంటుంది. ఇది 7 nm ప్రాసెస్ మీద బిల్డ్ అయిన ఆక్టోకోర్ ప్రాసెసర్. ఇది 4G ప్రాసెసరే, గుర్తుపెట్టుకోండి, 5G అయితే కాదు. ఇది మీరు 5G వస్తే మాత్రం ఇది సపోర్ట్ చేయదు. అండ్ దీంట్లో ఇన్బిల్ట్ మీకు ర్యామ్ ఆన్ బోర్డ్ మీకు 8GB ర్యామ్ ఉంటుంది, అలాగే 128GB ఇంటర్నల్ మెమరీ ఉంటుంది. అండ్ ఎక్స్పాండ్ చేసుకోవడానికి మాత్రం లేదు, ఇది హైబ్రిడ్ స్లాట్తో వస్తుంది. 2 సిమ్ కార్డులు అయితే మీరు పెట్టుకోవచ్చు. అండ్ ఇక దీనికి బ్యాక్ సైడ్ మీకు మొత్తం 4 కెమెరాలు ఉంటాయి. మెయిన్ కెమెరా 48 MP సోనీ IMX582 సెన్సార్ని యూజ్ చేశారు. రెండోది 13 MP టెలిఫోటో లెన్స్, 2x ఆప్టికల్, 20x డిజిటల్ జూమ్ సపోర్ట్ చేస్తుంది. మూడోది 13 MP కెమెరానే, ఇది అల్ట్రా వైడ్, మీకు 120 degrees వైడ్ యాంగిల్ కవర్ చేస్తుంది. నాలుగోది ఒక 2 MP కెమెరా ఉంటుంది, ఇది డెప్త్ సెన్సింగ్ కోసం యూజ్ అవుతుంది, అంటే బ్యాక్గ్రౌండ్ని బ్లర్ చేసుకోవడం కోసం యూజ్ అవుతుంది. ఫ్రంట్ సైడ్ టాప్ రైట్ సైడ్ ఉంటుంది దీనికి పంచోలు. దీంట్లో 16 MP సెల్ఫీ కెమెరాని యూజ్ చేశారు. దీంట్లో 4400 mAh బ్యాటరీ ఉంటుంది, 55 వాట్స్ సపోర్ట్ చేసే ఛార్జర్ మీకు బాక్స్లో ఇస్తారు. అరౌండ్ ఒక 55 minutesలోనే ఏమో ఛార్జ్ అవుతున్నాం కూడా వీళ్ళు క్లైమ్ చేసినట్టున్నారు. ఇది మాత్రం చాలా ఫాస్ట్గా ఉంటుంది. అండ్ మీకు దీంట్లో Type-C పోర్ట్తో వస్తుంది. అండ్ 3.5mm హెడ్ఫోన్ జాక్ కూడా స్టిల్ దీంట్లో కంటిన్యూ అవుతుంది. ఇది 1 year బ్యాక్ మొబైల్ కదా, అందుకే అప్పుడు ఉంది. ఇప్పుడు వస్తున్న ఫోన్స్లో మాత్రం 3.5mm హెడ్ఫోన్ జాక్ అయితే లేదనమాట. ఇది Android 10తో వస్తుంది. ఇప్పుడే జస్ట్ బూట్ అయింది నాకు. Android 11 కూడా నేను అప్డేట్ చేశాను. దగ్గర 3.4GB అప్డేట్ అయితే వీళ్ళు ఇచ్చారు. అది కూడా ఇప్పుడు నేను ఇప్పుడే జస్ట్ బూట్ అయిపోయింది. ఇక దీంట్లో నేను ఆల్రెడీ ఫింగర్ ప్రింట్ అవి చెక్ చేశాను, చాలా స్పీడ్గా ఉన్నాయి, ఎలాంటి ప్రాబ్లం అయితే లేదు. అండ్ అఫ్ కోర్స్ ఇది ఆప్టికల్ ఇన్ డిస్ప్లే ఫింగర్ ప్రింట్ సెన్సార్ కాబట్టి చాలా స్పీడ్గా ఉంటుంది. అండ్ దీంట్లో ఫేస్ అన్లాక్ ఫీచర్ కూడా ఉంది. అండ్ ఇక గేమింగ్ కోసం సపరేట్గా దీంట్లో కొన్ని ఫీచర్స్ ఉంటాయి. ఇవన్నీ మీరు రెగ్యులర్గా అన్ని ఫోన్స్లో చూస్తారు కదా. ఈ IQOO ఫోన్స్లో మీకు చాలా గేమింగ్ ఫీచర్స్ ఉంటాయి, అవి కూడా మీరు ఒకసారి చూడండి. నేను ఎక్కువ డీటెయిల్డ్గా చెప్పదలుచుకోలేదు, ఎందుకంటే ఇది చాలా ఓల్డ్ ఫోన్ కాబట్టి, 1 year బ్యాక్ ఫోన్ కాబట్టి. అండ్ దీంట్లో మీకు గూగుల్ వైడ్ వన్ L1 సర్టిఫికేషన్ కూడా ఉంది. మీరు అమెజాన్ ప్రైమ్, నెట్ఫ్లిక్స్ లాంటి వాటిలో మీరు హెచ్డీలో మూవీస్ కూడా చూసుకోవచ్చు, ఎలాంటి ప్రాబ్లం అయితే లేదు. ఫోన్ మాత్రం కొంచెం బల్క్గా ఉంటుంది, కొంచెం హెవీగా ఉన్నట్టు అనిపిస్తుంది. చేతిలో మాత్రం చాలా చాలా సాలిడ్గా ఉంటుంది. ఇది 6.44 inches కావడం వల్ల మీకు కొంచెం చేతిలో కూడా కంఫర్ట్గా ఉంటుంది, హ్యాండీగా ఉంటుంది. ఎలాంటి పెద్దగా ఉండి సింగిల్ హ్యాండ్ ఆపరేషన్ ఇబ్బందిగా ఏమి ఉండదు, చాలా బాగుంది. సో ఇది దీంట్లో ఉన్న మేజర్ కీ పాయింట్స్. ఇక కెమెరా డీటెయిల్స్ ఒకసారి చూసుకుంటే కెమెరా బ్యాక్ సైడ్ కెమెరా మాత్రం ఎక్సలెంట్ పెర్ఫార్మెన్స్ అయితే ఇస్తుంది, 48 MP కెమెరా. అండ్ ఫ్రంట్ సైడ్ కెమెరా కూడా చాలా బాగానే ఉంది. అండ్ దీంట్లో కొన్ని కెమెరా ఫీచర్ అడిషనల్గా ఉంటాయి, అవి కూడా మీరు ఒకసారి చెక్ చేయండి. సో ఇది IQOO 3కి సంబంధించిన డీటెయిల్స్. నేను ఇన్ డీటెయిల్గా ఎక్కువ ఏం చెప్పలేదు, ఎందుకంటే 1 year బ్యాక్ మొబైల్ కాబట్టి. ఇలాంటి లూట్ డీల్స్ తెలుసుకోవడం కోసం మీరు మన టెలిగ్రామ్ డీల్స్ గ్రూప్ ఫాలో అవుతే ఇలాంటి కిల్లర్ డీల్స్, లూట్ డీల్స్ అనేవి తెలుస్తుంటాయి. అండ్ ఈరోజు మీరు సామ్సంగ్ టీవీ చాలామంది మిస్ అయిపోయారు. నాకు పర్సనల్గా చాలామంది అడిగారు, అన్న మళ్ళీ ఎప్పుడు వస్తుందని చెప్పి. మీరు స్పాంటేనియస్గా గ్రూప్ని ఫాలో అవుతుంటేనే ఇలాంటి డీల్స్ అనేవి తెలుస్తూ ఉంటాయి. సో ఇది ఫ్రెండ్స్ IQOO 3కి సంబంధించిన లూటు. వీడియో నచ్చితే ఖచ్చితంగా లైక్ చేయండి, మీ ఫ్రెండ్స్కి షేర్ చేయండి. మన ఛానల్ ఎప్పుడు సపోర్ట్ చేస్తామండి. దిస్ ఈజ్ రఫీ సైనింగ్ ఆఫ్. జై హింద్.